엄지와 검지를 이용해서 콧잔등을 양쪽에서 꾹 하고 누르면 재채기가 일시적으로 멈춥니다. 또 위아래의 치아를 이용해서 윗입술을 아프게 깨물어도 재채기가 멎습니다. 파고 들어가듯이 자극을 해주면 면신에 드는 기침을 일시적으로나 멈추거나 줄일 수 있습니다. 안녕하세요, 한동화의 생생별곡입니다. 요즘은 코로나19로 인해서 사람들이 모여있는 곳에서 갑자기 재채기나 기침이라도 하게 되면 여간 눈치가 보이는 것이 아닙니다. 기침의 재채기라는 속담처럼 설상가상으로 코로나19의 독감까지 걱정해야 하는 계절이 왔습니다. 재채기와 기침은 어떤 차이가 있고 어떻게 하면 일시적으로나마 진정시킬 수 있을까요? 재채기는 우리말입니다. 재채기는 한의사의 분체, 뿜을 분자에 재채기 채자라고 했습니다. 한글 채와 한자 채가 비슷한 발음입니다. 그래서인지 재채기도 한자인 재채기에서 생긴 것이 아닐까 하는 추측을 해봅니다. 한번 재채기를 하면 끊이지 않고 연속해서 해야 되기 때문이죠. 기침의 어원은 확실하지 않지만 15에서 16세기경 한글로 쓰여진 문헌을 보면 기춤, 기침 등 다양한 우리말로 기록되어 있습니다. 기침은 한자어로 해수라고 합니다. 나이 드신 어르신들을 보면 보통 해소기침이라고 하는데 이것은 해수라는 한자어와 기침이 합쳐진 것입니다. 재채기와 기침은 다른 이름이 있는 것처럼 엄연한 차이가 있습니다. 우선 발생 부위가 다릅니다. 재채기는 코가 자극을 받거나 이물질이나 먼지가 들어올 때 강한 향을 맡았을 때 유발됩니다. 코 점막의 감각세포들이 이물질의 자극을 받으면 민감하게 반응을 해서 재채기로 다시 내보내려고 합니다. 재채기를 유발하는 코 점막은 이물질의 차단을 막는 1차 방어선 역할을 하는 것이죠. 반면 기침은 기관지에서 유발됩니다. 기침은 기관지가 경련을 일으키듯이 폐기관지 아래에서부터 올라옵니다. 기침을 유발하는 자극은 단순하게는 인후부인 상기도와 하부기도의 점막을 대상으로 하지만 다양한 자극에 의해서도 기침이 생깁니다. 기침이 유발되는 부위나 폐 질환의 종류에 따라서 기침 소리도 달라지죠. 가벼운 기침은 단지 콜록콜록 한다면 심한 기침은 컹컹 거리기도 하고 몸부림치면서 흉곽의 호흡근까지 쥐어 짜내듯이 토하듯이 하는 경우도 있습니다. 간혹 기침 때문에 갈비뼈에 금이 갔다거나 디스크가 파열됐다는 사람들도 있는데 허튼 소리가 아닙니다. 기침은 폐를 지켜내기 위해 살고자 하는 아우성입니다. 우리 몸에는 여러 곳에 기침 수용체가 있습니다. 폐기관지와 관련된 비강 점막, 후두부, 기관지가 나누어지는 기관 분기부, 횡격막, 흉막 등의 기침 수용체가 위치해 이곳에 신경 자극이 전해지면 기침이 납니다. 이물질에 의해서 자극을 받거나 염증 반응에 의해서도 기침 수용체가 활성화되죠. 심지어 귀 안의 고막을 자극해도 기침이 생기기도 하고 식도 위 접합 부인 분문에 신경이 자극을 받아도 기침이 납니다. 그래서 실제로 귀를 후비다 보면 목이 간질거리면서 기침이 난다는 사람들도 있습니다. 역류성 식도염 환자들은 역류한 유산이 식도 위 접합부를 자극하거나 입까지 역류하는 경우 후두부를 자극해서 기침이 생깁니다. 심지어 혈압약 같은 약물의 부작용으로도 기침이 생깁니다. 이처럼 기침은 다양한 원인에서 유발될 수 있습니다. 재채기는 근만성 비염, 알레르기성 비염, 부비동염, 쉽게 축농증이라고도 하죠. 이런 질환에서 유발됩니다. 급성 비염은 보통 코감기를 말합니다. 반면 기침은 단순 감기에서부터 독감, 천식, 폐렴, 기관지염, COPD 등 거의 모든 호흡기 질환의 가장 기본적인 증상입니다. 또한 기침은 폐렴과 같은 심각한 질환의 유일한 단일 증상일 수도 있기 때문에 무심코 넘겨서는 안 됩니다. 재채기가 나려고 할 때 응급조치 하나로 특정 부위를 지압하면 멈추게 할 수 있습니다. 우선 콧잔등 양옆입니다. 바로 이 부위인데요. 이곳의 혈자리는 비익혈이라고 합니다. 엄지와 검지를 이용해서 콧잔등을 양쪽에서 꾹 하고 누르면 재채기가 일시적으로 멈춥니다. 비익혈을 지압하는 것은 코 점막의 충혈을 개선하는 효과도 있어서 코막힘에도 좋습니다. 또 위아래의 치아를 이용해서 윗입술을 아프게 깨물어도 재채기가 멎습니다. 이런 식으로 하면 되는데요.
윗 입술 자극은 주변 신경을 간접적으로 자극해서 결과적으로 비강내 민감도를 낮추는 효과를 나타냅니다. 필자 또한 생방송 중 재채기가 나려고 할 때 간혹 활용하는 방법입니다. 기침이 날 때는 촌돌혈을 눌러주면 좋습니다. 촌돌혈은 가슴 가운데 있는 흉골 가장 위쪽에 움푹 파인 곳입니다. 촌돌혈은 기관지와 가장 가까운 부위로 간접적으로 자극할 수 있는 부위입니다. 이곳을 검지손가락으로 흉골 뒤쪽을 파고 들어가듯이 자극을 해주면 연신에 되는 기침을 일시적으로나마 멈추거나 줄일 수 있습니다. 또한 공채혈도 효과적입니다. 공채혈은 손목과 팔꿈치를 연결했을 때 정중앙에서 약 손가락 한마디 정도 팔꿈치 쪽에 떨어져 있는 부위가 바로 공채혈입니다. 이 공채혈 또한 지압을 했을 때 기침을 효과적으로 멈추게 할 수 있는 자리입니다. 이외의 방법들은 부득이한 상황에서 갑자기 재채기나 기침이 날 때 일시적으로나마 진정시킬 수 있는 효과적인 방법입니다. 그러나 만성적인 경우나 심각한 질환에 의한 경우 또는 일상생활에 지장을 줄 정도로 증상이 심한 경우라면 원인을 찾아서 적절한 치료가 필요합니다. 재채기나 감기는 일종의 폐기관지를 보호하기 위한 방어작용으로 가벼운 경우나 일시적인 경우라면 크게 걱정할 것이 없습니다. 몸을 보호한다는 측면에서 보면 어쩌면 고마운 증상입니다. 쌀쌀해지는 환절기, 기침에 재채기가 생기더라도 당황하지 말고 적극적인 치료로 건강을 잘 챙겨야겠습니다. 지금까지 한동아의 생생별곡이었습니다. 감사합니다.